그 여름은 유난히 더웠다. 햇볕은 골목벽을 비스듬히 때렸고 기와 지붕의 그림자는 축 늘어져 숨막히게 눅진한 공기를 눌러댔다. 나는 20살이었고 세상이란 건 여전히 학교 담벼락을 넘지 못한 작은 곳이었다. 그 작은 마을 골목 어귀에서 처음 그녀를 보았다. 긴 머리를 뒤로 묶고 느슨한 남자 셔츠를 걸친 채 기와장 밑에 쪼그려 앉아 담배를 피우던 여자. 그녀의 다리는 무릎 위까지 말려 있었고 셔츠 자락은 바람에 흘렀다. 단추는 2개쯤 풀려 있었던 걸로 기억한다. 그날 나는 처음으로 여자의 목덜미라는 걸 그렇게 똑바로 쳐다봤다. 그녀는 내 시선을 느꼈는지 내게 말을 걸었다. 너 몇 살이야? 나는 당황해서 19이요. 라고 대답했다. 사실은 20살이었지만 왠지 어린 척하고 싶었다. 아니, 그 상황 자체가 날 어리게 만들어버렸으니까. 그녀는 피식 웃더니 말했다. 그 정도면 딱 애매하네. 애매하다는 말이 그렇게 묘하게 들린 건 처음이었다. 그 말이 머릿속을 맴돌았고 그녀의 시선이 옷깃을 타고 내려오는 것 같았다. 그날 이후로 나는 이유 없이 그 골목을 돌았다. 자전거를 끌고 일부러 돌아갔고 계단 끝에서 숨을 고르며 그녀의 집 담벼락을 바라봤다. 혹시라도 그녀가 다시 거기 있지는 않을까 하는 마음으로. 그리고 어느 날 정말로 그녀는 그 자리에 있었다. 다시 그 셔츠 차림으로. 다만 이번엔 셔츠 안쪽에 얇은 러닝도 없이 단추 하나가 바람에 툭 열려 있었다. 그녀는 나를 보더니 고개를 약간 기울이며 물었다. 너 진짜 심심한가 보다. 나는 뭐라 대답해야 할지 몰라 입만 달싹였다. 그녀는 담배를 껐다. 그리고 말했다. 심심하면 올라올래? 그녀의 다락방은 작았다. 천장이 낮고 햇빛은 작은 창 틈 사이로 가늘고 길게 스며들었다. 그 빛은 그녀의 무릎에 닿았고 나는 그걸 오래 바라봤다. 그녀는 라디오를 틀었다. 기분 좋은 재즈가 흐르고 그녀는 바닥에 배를 깔고 누워 다리를 흔들었다. 그 다리는 짧은 반바지 안에서 하얗게 천천히 흔들렸다. 나는 마른 침을 삼켰다. 그녀는 내게 물 한 잔을 건넸고 손가락이 내 손등을 스쳤다. 그 감촉이 신경 말단까지 내려가는 느낌이었다. 너 여자 손 처음 잡아보냐? 그녀는 웃으며 물었다. 나는 고개를 숙였고 그녀는 다시 라디오 볼륨을 줄였다. 그리고 내 쪽으로 다가와 앉았다. 거리는 한 뼘도 되지 않았고 그녀의 머리카락 끝이 내 손등에 닿았다. 세상이 조용해졌다. 아니, 내 안에서만 세상이 멈춘 듯 했다. 며칠 후 나는 매일 그녀의 다락방을 찾았다. 그녀는 늘 무언가 다른 차림이었다. 어느 날은 면 원피스, 어느 날은 얇은 민소매의 바지, 그리고 어느 날은 그냥 셔츠 하나만 걸친 채였다. 요즘은 속옷도 덥더라. 누구 오지도 않는데 뭐. 그 말에 나는 웃지도 못했고 눈을 어디 둬야 할지도 몰랐다. 그녀는 그런 내 얼굴을 보고 웃었다. 넌 참 귀엽다. 그리고 내 뺨을 살짝 꼬집었다. 그 순간 나는 사랑이란 걸 정확히 느꼈다. 그건 말이 아니었다. 손끝이었고 체온이었고 냄새였다. 그녀가 앉은 자리에 남은 달콤한 향, 그녀가 움직일 때마다 살결에서 일렁이던 땀 냄새, 그리고 바짝 마른 여름 공기 속 짧게 끊어지던 숨결. 나는 아무 말도 하지 못했고 대신 매일 그녀를 보러 갔다.
어느 날은 나는 그녀가 자고 있는 모습을 봤다. 다락방 바닥에 한쪽 팔을 베고 누운 그녀는 셔츠 자락을 살짝 걷고 있었고 다리는 접혀 있었다. 햇살이 그녀의 허벅지를 따라 살짝 번졌고 나는 숨을 죽였다. 그녀가 일어나 눈을 비비며 내게 말했다. 너 언제 왔어? 나는 대답 대신 그녀가 잠결에 흘린 머리카락을 바라보았다. 그녀는 말없이 손을 뻗어 내 무릎에 손을 얹었다. 오늘은 그냥 여기 같이 누워 있어 줄래? 그 순간 심장이 두근거리는 게 아니라 심장이 없어진 느낌이었다. 나는 그 옆에 누웠고 우린 말없이 한참을 함께 누워 있었다. 그 여름 우린 아무 일도 하지 않았다. 하지만 모든 일이 벌어졌었다. 그녀가 내 손을 쓰다듬을 때마다, 내 귀에 숨을 불어넣을 때마다, 단추를 일부러 하나 더 풀고 내게 등을 돌릴 때마다 나는 세상의 모든 감각을 배웠다. 사랑은 그때 알았다. 행동보다 상상 쪽이 더 격렬할 수 있다는 걸. 그녀와 나는 닿지 않았지만 서로에게 들어가 있었다. 그날도 다락방은 더웠다. 천장이 낮아 숨이 금방 쌓였고 창문으로는 습한 바람이 들어왔다. 그녀는 셔츠 하나만 입고 있었고 난 문득 그런 생각을 했다. 속엔 아무것도 없겠지. 그녀는 한참을 책을 읽다가 고개를 내 쪽으로 돌렸다. 땀에 젖은 목덜미가 내 시선을 잡아당겼다. 그 땀방울 하나가 쇄골을 타고 흘러내렸다. 나는 무의식적으로 그 흐름을 따라 눈을 움직였다. 그녀는 그걸 알아챈 듯 입꼬리를 살짝 올리며 말했다. 너 눈이 참 정직하다. 그 말이 내 귀를 간지렸다. 아니, 귀가 아니라 가슴 언저리를 뜨겁게 훑고 지나갔다. 누나, 나 진짜 혼란스러워요. 그녀는 내 쪽으로 몸을 돌렸다. 그녀의 무릎이 내 허벅지를 건드렸고 천천히 그녀가 내게 다가왔다. 그리고 그녀의 입술이 내 귀 옆까지 다가왔을 때 나는 숨을 멈췄다. 혼란스러우면 가만히 있어봐. 내가 정리해 줄게. 그녀의 손이 내 손목 위에 얹혔다. 가볍게 아주 느릿하게 손가락 하나씩 감싸오더니 그 손이 내 팔을 타고 올라왔다. 나는 심장이 아니라 피부 전체로 숨쉬고 있었다. 그녀는 내 어깨에 턱을 얹더니 귓불을 아주 살짝 스치듯 입술로 건드렸다. 난 그 순간 모든 감각이 하얗게 타올랐다. 이 다락방 비밀이 참 많지. 그녀가 내게 말했다. 나는 대답할 수 없었다. 입을 열면 떨릴까봐, 숨이 새어나갈까봐. 그녀는 내 무릎 위에 앉았다. 살짝 무게를 전부 싣지 않은 채 옷과 살 사이에 공기 하나 남기지 않을 정도로 가까이. 셔츠 자락이 내 무릎을 덮었고 그녀의 피부가 얇은 면을 사이에 두고 느껴졌다. 그녀는 말했다. 괜찮아, 우린 아무 짓도 안 하는 거야. 그냥 닿는 거야. 나는 고개를 들지 못했다. 내 입술 앞엔 그녀의 목선이 있었고 단추 사이로 살짝 열린 그 틈에서 숨결이 느껴졌다. 그녀는 내 손을 잡아 자신의 허리에 얹었다. 떨리네 너. 귀엽다. 그 말에 나는 모든 핏줄이 손끝으로 몰리는 느낌이었다. 그녀는 등을 숙이며 내 어깨를 감싸 안았다. 그날 우린 서로를 껴안고 한참을 숨만 쉬었다.
피부끼리 부딪히는 소리, 천천히 오르락 내리락하는 숨결, 그리고 가끔 셔츠가 비죽 튀어나오는 소리. 나는 더 이상 생각할 수 없었다. 단지 느끼고 있었다. 그녀는 내게 물었다. 너 어디까지 상상하고 있었어? 나는 대답하지 못했다. 그녀는 웃으며 내 뺨을 쓰다듬었다. 나도 거기까지는 생각 안 했는데 이상하게 오늘은 너랑만 있고 싶더라. 그녀의 손이 내 가슴 위로 올랐다. 셔츠 위였지만 그건 의미가 없었다. 그녀의 체온은 천을 뚫고 내 안으로 들어왔다. 너 진짜 귀엽다니까. 그날 우리는 아무 말도 하지 않았다. 하지만 많은 걸 나눴다. 그녀의 이마에 입을 맞췄고 그녀는 내 턱을 쓸었다. 우리는 아무것도 벗지 않았다. 하지만 모든 걸 열었다. 심장이, 속이, 그리고 그날의 밤 전체가 뜨겁게 타오르고 있었다. 다락방은 조용했고 창문 바깥에선 벌레 울음소리만 들렸다. 그녀는 내 가슴에 머리를 얹고 나는 그녀의 허리를 안고 말없이 하나가 되어 있었다. 그건 사랑이었다. 벗는 것이 아니라, 닿는 것이 아니라 느끼는 것. 그날 밤은 끝나지 않을 것 같았다. 다락방 천장이 낮게 깔려 숨을 쉬기도 벅찼고 창문은 열려 있었지만 바람은 멎어 있었다. 그녀는 내 옆에서 천천히 숨을 쉬었다. 우리는 아무 말 없이 누워 있었지만 그 사이에는 너무 많은 감정이 오갔다. 숨결이 닿고 몸이 서로에 기대고 심장은 같은 속도로 뛰고 있었지. 셔츠는 반쯤 벗겨졌고 그녀의 어깨는 밤 공기보다 따뜻했다. 아니, 그 공기 자체가 그녀 같았다. 나는 손끝으로 그녀의 팔을 따라 후렸고 그녀는 그 손길을 막지 않았다. 오히려 몸을 내게 더 가까이 붙였다. 숨이 닿을 정도가 아니라 피부가 겹쳐지는 거리. 그 밤은 그런 밤이었다. 하지만 아침이 되자 모든 게 조금 달라져 있었다. 그녀는 일찍 일어났다. 나는 눈을 떴을 때 그녀가 창가에 앉아 있는 걸 봤다. 빛은 그녀의 옆얼굴을 비추고 있었고 그녀는 뭔가 멀리 다른 세상을 보고 있는 눈빛이었다. 나는 조심스럽게 물었다. 누나 괜찮아요? 그녀는 고개를 살짝 끄덕이더니 말없이 웃었다. 하지만 그 웃음엔 밤의 온기가 없었다. 그날 이후 그녀는 조금씩 말이 줄었다. 전처럼 다락방에 먼저 올라오지도 않았고 라디오도 잘 틀지 않았다. 나는 뭔가 잘못한 걸까? 혼자 수없이 되뇌었다. 하지만 그날 밤 그녀는 먼저 내 손을 잡았고 먼저 내 무릎에 앉았고 먼저 숨을 가까이 댔었다. 그럼에도 다음날 그녀는 멀어졌다. 그녀가 혼잣말처럼 말했다. 원래 이런 일은 하룻밤이면 충분해야 해. 더 오래 끌면 상처나. 그 말이 내 가슴에 칼처럼 박혔다. 나는 그녀에게서 등을 돌릴 수 없었다. 그녀를 더 알고 싶었고 더 느끼고 싶었고 그 밤의 끝이 아닌 그녀의 진짜 속을 알고 싶었다. 나는 다락방에서 그녀에게 말했다. 누나, 그날 밤 그게 끝이 아니라고 생각했어요. 그건 그냥 시작이었어요. 그녀는 내 쪽을 보지 않았다. 다만 입술을 깨물고 말없이 고개를 숙였다. 그때 그녀의 어깨가 살짝 떨리는 걸 봤다. 며칠 뒤 다락방은 다시 조용해졌다. 그녀는 책을 읽고 있었고 나는 문가에 앉아 있었다. 햇살은 여전히 비스듬히 비추고 있었고 그녀는 책을 덮고 나를 바라봤다. 너
그날 일 후회 안 해? 나는 고개를 저었다. 아니요. 난 아직도 그 손길을 기억해요. 그녀는 그 말을 듣고 한참을 아무 말 없이 앉아 있다가 내게 다가왔다. 그리고 그녀의 손이 내 가슴 위에 얹혔다. 셔츠 위지만 나는 또 그때처럼 숨을 멈추었다. 그녀는 말했다. 그럼 다시 그 기억을 새로 덮을래? 그날 밤 우리는 서로를 껴안았고 더 이상 눈치를 보지 않았다. 그녀는 셔츠 단추를 한 개씩 풀었고 내 손은 그녀의 등을 감쌌다. 피부는 뜨거웠고 그녀의 숨결은 떨렸고 우리는 말보다 감각으로 대화했다. 그녀는 내 귀에 속삭였다. 이번엔 끝까지 가도 돼. 나는 그녀의 허리에 팔을 두르고 살결 위에 입을 맞췄다. 그녀는 눈을 감았다. 우리는 아무것도 입지 않았지만 부끄럽지 않았다. 그건 욕망이 아니라 확신이었다. 서로가 서로를 바라보고 포개어져 있었고 그 순간 시간은 멈췄다. 그녀는 내게 속삭였다. 넌 내가 처음으로 편해진 사람이야. 그리고 아무 말 없이 이마를 대고 숨을 섞었다. 그날 밤 나는 여자가 되는 과정을 지켜봤다. 숨결로, 손길로, 체온으로. 하지만 그 아름다움은 오래가지 않았다. 다음 날 그녀는 나를 피해 다녔다. 다락방 문은 닫혀 있었고 집엔 인기척이 없었다. 나는 며칠을 그녀의 집 앞에서 멍하니 앉아 있었다. 그녀는 모습을 보이지 않았다. 그리고 일주일 후 나는 그녀가 떠났다는 걸 들었다. 서울로. 갑자기 아무런 인사도 없이. 그 여름 다락방엔 아직 그녀의 향이 남아 있었다. 나는 아무도 없는 다락방에 올라가 창문을 열고 그녀가 앉던 자리를 바라보았다. 그곳엔 마지막 밤의 흔적이 남아 있었다. 셔츠 하나, 펼쳐진 스케치북, 그리고 눅눅한 공기. 그 여름은 그렇게 한 번의 입맞춤처럼 짧고 뜨겁게 지나갔다. 그녀가 떠난 지 4년쯤 되었을까. 그 여름 이후 나는 그녀를 본 적이 없었다. 편지도 없었고 전화도 없었다. 그저 한 사람의 존재가 내 삶에서 쓱 사라진 듯이. 그렇게 끝난 줄로만 알았지. 그런데 그녀는 있었다. 서울 종로의 한 거리, 어깨에 흰 가방을 메고 긴 코트를 입은 채 남자의 팔짱을 끼고 서 있었다. 내가 먼저 알아봤다. 그녀는 전혀 변하지 않았다. 단발로 자른 머리카락, 고개를 숙일 때 생기는 목덜미의 곡선, 그리고 그 옷 너머로도 느껴지는 그녀만의 숨결. 나는 멍하니 바라봤다. 그리고 그녀의 손가락에 끼워진 반지를 봤다. 결혼했구나. 나는 그 사실을 보고서야 비로소 그 여름이 정말 끝났다는 걸 깨달았다. 하지만 내 발걸음은 그녀 쪽으로 향하고 있었다. 멈출 수 없었다. 그녀도 날 봤다. 눈이 커졌고 입술이 약간 떨렸다. 남자 옆에서 그녀는 잠시 멈췄고 나는 작게 말했다. 잘 지냈어요? 그녀는 고개를 끄덕였다. 그리고 아무 말 없이 내게 명함 한 장을 건넸다. 오후 3시 이 주소로 와줄 수 있어? 그녀는 그렇게 말하고 남자와 함께 사라졌다. 나는 그 명함을 내려다봤다. 서촌 근처의 작은 갤러리 주소. 나는 정각 3시에 도착했다. 갤러리는 조용했고 그녀 혼자 있었다.
그녀는 진한 커피를 내려 마시고 있었고 나는 무슨 말을 꺼내야 할지 몰라 그저 서 있었다. 오랜만이야. 그녀가 먼저 말했다. 나는 그 말을 기다렸던 것처럼 자리로 다가갔다. 여긴 내가 운영하는 거야? 응. 남편은 그림, 나는 공간. 서로 취미가 맞아서 같이 했지. 그녀는 웃었지만 그 미소엔 그 여름의 온기가 없었다. 나는 조심스럽게 물었다. 행복해요. 그녀는 내 눈을 똑바로 보며 말했다. 그냥 살고 있어. 나는 그 말이 너무 날카로워. 숨이 턱 막혔다. 그녀는 내게 다가왔다. 서늘한 커피 향기와 함께 그녀의 체온이 전해졌다. 넌 아직도 그 다락방을 기억해? 나는 대답 대신 고개를 천천히 끄덕였다. 그녀는 말없이 내 손등을 잡았다. 그 손이 그때처럼 따뜻했다. 아니, 더 간절했다. 잠깐이면 돼. 1시간만. 그녀는 문을 잠갔고 안쪽에 커튼을 내렸다. 갤러리는 침묵 속에 갇혔다. 나는 말릴 이유도 움직일 이유도 없었다. 그녀는 내 앞에 섰고 코트를 벗었다. 안에는 얇은 셔츠와 슬랙스. 하지만 셔츠 단추는 위에서 2개가 풀려 있었다. 그때랑 똑같지? 그녀가 웃으며 말했다. 나는 그녀의 어깨에 손을 올렸다. 그녀는 가볍게 눈을 감았다. 그 순간 숨결이 가까워졌다. 그녀는 나를 감싸 안았다. 그리고 속삭였다. 이건 죄책감이 아니야. 그냥 기억의 연장선일 뿐이야. 그녀는 내 목을 감고 입을 맞췄다. 그 입술은 뜨거웠고 그녀의 심장은 너무 빠르게 뛰었다. 우리는 갤러리 뒷방의 작은 소파 위에 앉았다. 옷은 벗지 않았지만 모든 감각이 열린 상태였다. 그녀의 손은 내 가슴을 스쳤고 나는 그녀의 등을 더 세게 끌어당겼다. 셔츠 사이로 스친 살결, 숨죽인 떨림, 그리고 귓가에서 들려오는 그녀의 조용한 신음. 우리는 4년 전 그 다락방으로 돌아갔다. 다만 더 뜨겁고 더 조용하게. 한참 후 우린 서로 등을 기대 앉아 있었다. 그녀는 나를 보지 않고 말했다. 오늘 이후로 또 안 보는 게 좋겠지. 나는 고개를 끄덕였다. 그래도 고마워요. 그녀는 내 손을 꼭 잡았다. 나도. 그날 이후 이런 온기 처음이었어. 나는 그녀의 손등에 입을 맞추고 말없이 갤러리를 나왔다. 거리에 햇살이 내리쬐었고 세상은 아무 일 없었던 듯 돌아가고 있었다. 하지만 내 안에는 다시 살아난 여름이 타오르고 있었다. 그녀는 이제 과거가 아니라 가슴 속의 현재가 되었다. 말로 할 수 없는 단 한 번의 돌아갈 수 없는 시간. 갤러리에서 그녀를 마지막으로 본 날 밤, 나는 자전거를 타고 마을로 향했다. 그때처럼 해질녘의 긴 그림자를 따라 천천히 그 여름을 다시 만나러 가는 길이었다. 마을은 그대로였다. 다만 내 키만큼 자라있던 나무들은 이제 내 머리 위를 덮고 있었고 다락방이 있던 그 집은 창틀이 사가 있었지만 여전히 거기 있었다. 나는 문을 열었다. 자물쇠는 고장 나 있었고 문짝은 약간 틀어져 있었다. 먼지가 자욱했지만 나는 그 다락방으로 올라갔다. 그곳은 냄새부터 그녀였다. 낡은 전축, 창틀 곁에 쌓인 낡은 스케치북, 그리고 바닥에 앉았을 때 살결에 닿았던 그 시원하고 얇은 나무판의 감촉.
나는 그 자리에 주저앉았다. 손끝으로 먼지를 쓸어내자 나무의 결이 드러났고 그곳에 앉아있던 그녀의 자세가 떠올랐다. 다리를 꼬고 앉아 셔츠 자락을 말아 올리고 내게 다가와서 숨을 불어넣던 그 표정. 나는 두 손으로 무릎을 감쌌다. 눈을 감자 그녀의 숨결이 다시 느껴지는 것 같았다. 나는 그 다락방에 혼자 앉아 천천히 셔츠의 단추를 풀었다. 그녀가 내게 했던 것처럼 단추를 하나씩 느리게. 그 여름의 나는 이제 없었지만 기억은 여전히 살아있었고 감각은 그때보다 더 뚜렷했다. 나는 숨을 들이쉬었다. 그녀의 체온이 공기처럼 퍼졌다. 내 손이 그녀가 닿았던 내 가슴 위를 지나가자 피부가 반응했다. 그녀는 늘 피부는 거짓말 안 해 라고 했지. 맞았다. 지금도 그랬다. 나는 그날 밤을 되새겼다. 셔츠를 풀며 그녀의 눈빛을 상상했고 그녀의 손이 지나가던 자리를 천천히 따라 손을 옮겼다. 숨이 가빠지고 손끝이 떨리기 시작했다. 나는 그 순간 혼자였지만 절대 외롭지 않았다. 그녀의 입술이 귓가에서 속삭이던 그 말이 들려왔다. 지금 느끼는 거 내가 만든 거야. 기억은 몸에 남아. 나는 바닥에 등을 댔고 눈을 감은 채 그녀를 느꼈다. 손끝이 배를 지나 다리 쪽으로 스치며 내려갔고 나는 입술을 깨물었다. 부끄럽지 않았다. 그녀가 내게 남긴 모든 기억이 이 손끝에 살아있었으니까. 이건 그리움이 아니라 확인이었다. 내 안에 아직도 그녀가 있다는 걸, 그 여름이 끝나지 않았다는 걸. 다락방의 공기는 점점 더 무거워졌고 나는 천천히 허리를 들썩이며 그녀의 체온을 상상했다. 젖은 이마, 가벼운 숨, 목덜미에 흐르던 땀방울. 그날 우린 격렬하지 않았지만 단 한 번의 움직임만으로도 세상을 바꿔버렸었다. 나는 그녀의 이름을 부르지 않았다. 이건 누구에게도 들려줄 수 없는 나만의 의식이었다. 몸이 긴장하고 손끝이 웅크릴 때 나는 조용히 입술을 눌렀다. 끝나지 않은 여름이 다시 내 안에서 피어올랐다. 나는 소리 없이 자신을 끌어안았고 심장 소리를 들었다. 빠르고 뜨겁고 마치 그녀의 숨결이 내 가슴 속에 다시 들어온 것처럼. 그 다락방, 그 공간, 그 기억. 나는 그날 처음으로 눈물을 흘리며 쾌락을 느꼈다. 그건 죄가 아니라 기억을 안아주는 일이었다. 나는 천장을 바라보며 말했다. 누나, 보고 싶어요. 대답은 없었다. 하지만 나는 알았다. 이 다락방 어딘가 그녀의 흔적은 여전히 남아 있었고 그 여름은 이 다락방에 아직 남아 있었다. 그녀를 마지막으로 본 뒤 나는 한동안 제대로 숨도 못 쉬었다. 어디를 가도 누구를 봐도 그 여자의 잔향이 따라붙었다. 라디오에서 느린 재즈가 흘러나오면 무조건 껐다. 복도 끝 창가로 햇살이 스며들면 일부러 커튼을 닫았다. 그리고 무언가에 계속 취하듯 살았다. 그러다 한 여자를 만났다. 이름은 말하지 않겠다. 지금도 그 여자는 내게 아무 잘못이 없다. 그녀는 나보다 조금 어렸고 말이 많았으며 웃을 때 눈을 찡그리는 버릇이 있었다. 우리는 금방 가까워졌다. 나는 일부러 그녀를 좋아하려 했었다. 그날 밤 나는 그녀의 집에 초대받았다. 술이 조금 들어갔고 2잔, 3잔쯤 지나자
그녀는 내 어깨에 기대더니 귀에다 대고 이렇게 속삭였다. 오늘 같이 자고 갈래요? 나는 대답 대신 그녀의 손을 잡았다. 손은 작고 따뜻했으며 하지만 기억 속 그녀의 손은 더 말랐었다. 우린 침대에 누웠고 조명이 꺼졌다. 그녀가 옷을 벗었다. 나는 천천히 셔츠 단추를 풀었고 그녀는 내 목을 감싸 안았다. 그 순간 머릿속에 번개처럼 그녀의 숨결이 떠올랐다. 그녀는 항상 입김처럼 부드럽게 귓불을 건드렸었고 손끝으로 내 팔을 타고 올라오던 감촉은 절대 잊히지 않았다. 지금의 여자는 그런 손길을 몰랐다. 너무 빨랐고 너무 계산적이었다. 그녀는 내 위에 올라탔고 나는 눈을 감았다. 그녀의 몸이 흔들릴 때마다 나는 눈을 떴고 보이지 않는 그녀의 그림자를 그 안에서 찾았다. 하지만 아니었다. 그 냄새도 땀의 질감도 소리도 모두 달랐다. 나는 그 순간 몸은 반응하는데 마음은 씻고 있음을 느꼈다. 그녀가 속삭였다. 왜 집중 안 해요? 나는 대답하지 않았다. 그녀는 불을 켰고 나를 바라보았다. 혹시 다른 사람 생각했어요? 나는 고개를 끄덕이지도 부정하지도 못했다. 그녀는 조용히 침대 끝에 앉았다. 이해해요. 그럴 수 있죠. 근데 그렇게 오래 간직하면 당신도 그 사람도 괴롭지 않아요. 나는 그 말이 심장을 찌르는 것 같았다. 그녀는 이불을 걷고 일어났다. 그리고 문 앞에 섰다. 쉬고 가요. 나가진 말고요. 그래도 오늘은 우리였으니까. 그녀가 잠든 뒤 나는 창밖을 바라보았다. 네온 사인이 깜빡였고 멀리서 차가 지나가는 소리가 들렸다. 나는 베개를 끌어안았다. 그녀가 아닌 기억 속의 그녀를 껴안는 듯이 나는 눈을 감고 상상했다. 다락방의 나무 냄새, 그녀의 팔을 스치던 나의 입술, 셔츠 사이로 내려오던 땀방울, 단추 하나하나가 떨어질 때의 침묵, 그리고 그녀의 입술이 내 가슴에 닿았던 바로 그 순간을 나는 다시 몸을 움츠렸고 손끝이 배 위에서 천천히 내려갔다. 그날 밤 나는 다시 한번 그녀와 했다. 기억 속에서 이불은 젖었고 심장은 조용히 타올랐다. 나는 혼자였다. 하지만 그보다 더 치명적인 외로움은 그녀를 지워야 한다는 생각 자체였다. 그날 이후로 나는 그 다락방에 다시는 가지 않았다. 아니, 가지 못했다. 그곳은 이제 몸보다 마음이 먼저 젖어버리는 장소였으니까. 하지만 내가 그 기억을 품고 있다는 걸 어느 날 한 여자가 알아챘다. 그녀는 나보다 6살 어렸다. 카페에서 일했고 나는 그녀의 말투가 마음에 들었다. 가볍고 상냥하면서도 사람을 조용히 밀어붙이는 무언가가 있었다. 그녀는 어느 날 내게 말했다. 선생님, 가끔 멍하게 창밖 보시잖아요. 그 눈빛이 지금이 아니라 예전 어디를 바라보는 것 같았어요. 나는 대답하지 않았지만 속으로는 움찔했다. 어떤 사람은 말 없이도 그 사람 안에 스며든다. 그녀와 나는 몇 번의 대화를 나눴고 자연스럽게 커피도 마셨고 가벼운 스킨십도 있었다. 그녀는 내 손을 자주 만졌고 내 얼굴을 자주 바라봤다. 그러던 어느 날 내가 술김에 다락방 이야기를 꺼냈다. 정확히는 내가 예전에 잊지 못할 여름을 보낸 곳이 있어요. 라고 말했지. 그녀는 고개를 기울였다.
그 여름이 다락방에 있었나요? 나는 멍해진 얼굴로 그녀를 바라봤다. 그녀는 피식 웃었다. 저 그런 거 잘 알아맞혀요. 숨기는 사람의 눈빛. 그녀는 내 손을 잡았다. 그 다락방 저도 가보고 싶어요. 나는 처음엔 당황했지만 결국 다락방 열쇠를 건넸다. 그녀는 의외로 말없이 그것을 받아들었다. 며칠 뒤 그녀는 내게 말했다. 이번 주말 같이 가요. 말없이 누워 있어도 좋아요. 그 기억 속 여자가 누군지는 묻지 않을게요. 그 말이 무섭도록 달콤했다. 다락방에 도착했을 때 햇살은 예전 그대로였다. 그녀는 문을 열고 먼저 올라갔다. 나는 뒤따라 올라가며 묘한 긴장감을 느꼈다. 그녀는 그곳을 한 바퀴 둘러보더니 바닥에 앉아 신발을 벗었다. 그리고 셔츠를 벗었다. 속에 아무것도 입지 않은 셔츠 한 장. 그녀는 천천히 기억 속 그녀의 자세를 따라갔다. 여기서 그때 그 여자가 앉아 있었던 거죠. 나는 고개를 끄덕였다. 그녀는 그 자리에서 조용히 다리를 꼬고 앉았다. 오늘 그 여자 대신 제가 여기에 있어도 될까요? 그녀는 셔츠 단추를 하나씩 풀기 시작했다. 나는 숨을 삼켰다. 바로 눈앞에서 기억과 현실이 겹쳐졌다. 그녀는 미소 지으며 말했다. 전 그 여자가 아니에요. 근데 오늘은 그냥 저로만 기억되지 않게 해줘요. 나는 그녀에게 다가갔다. 손끝이 그녀의 어깨에 닿자 피부는 서늘하면서도 금방 뜨거워졌다. 그녀는 나를 눕히더니 위로 올라탔다. 우리는 말을 하지 않았다. 다락방의 바닥이 삐걱였고 숨결만이 공간을 채웠다. 그녀는 내 가슴에 입을 맞췄고 나는 눈을 감았다. 기억 속의 그녀가 떠올랐다. 하지만 그와 동시에 지금 이 여자에게 빠져들고 있는 내 몸이 이질적이지 않다는 걸 느꼈다. 그녀는 조용히 속삭였다. 이건 그 여자와의 비교가 아니에요. 그 여름을 닮은 다른 여름이 될 수도 있잖아요. 나는 그녀의 허리를 감싸 안았다. 그녀의 몸은 기억보다 생생했고 움직임은 더 유연했으며 숨은 더 짙었다. 그날 밤 우리는 다락방에서 단 한 번도 불을 켜지 않았다. 달빛만이 천장을 스쳤고 서로의 실루엣이 서서히 하나가 되어갔다. 나는 그녀의 어깨에 이마를 댔고 그녀는 내 목을 할듯 안았다. 어떤 감정도 없이 오로지 본능으로 섞이는 것이 아니라 기억과 현재가 중첩된 기묘한 애무였다. 그녀는 말했다. 당신은 아직 누군가를 품고 있는 사람이야. 하지만 나도 그 빈자리에 들어갈 수 있을 거라고 믿어요. 우린 다락방에서 잠들었고 아침 햇살은 두 사람의 몸 위로 부드럽게 내려왔다. 나는 그녀의 등을 쓸었다. 그녀는 그 감촉에 눈을 뜨더니 잠긴 목소리로 말했다. 이 다락방 나도 잊지 못할 것 같아요. 나는 그 말에 대답하지 않았다. 다만 다락방 천장을 바라보며 그 여름의 기억과 새로운 온기가 교차하는 걸 가만히 느꼈다. 그날 이후 나는 다시 다락방에 자주 가게 되었다. 이번엔 혼자가 아니었고 그녀가 내 곁에 있었다. 그녀는 언제나 먼저 옷을 풀었다. 셔츠 한 장, 브래지어 없이 얇은 실크 슬립만 걸친 채 나무 바닥에 등을 대곤 했다.
나는 그녀의 몸 위에 입을 맞추며 자꾸만 그 여름을 떠올렸다. 그 여름 첫사랑은 늘 나보다 먼저 숨을 참았고 입술은 천천히 조용히 항상 긴장을 풀지 않고 움직였었다. 그런데 지금 이 여자는 모든 걸 내게 맡기고 있었다. 그녀는 내 귓가에 속삭였다. 오늘은 조금 더 깊이 들어와도 돼요. 그녀의 다리가 내 허리를 감싸 올랐고 나는 천천히 그녀 안으로 들어갔다. 살결은 부드러웠고 숨은 진해졌다. 그런데 이상하게 그 감각은 내 안에 또 다른 감각을 끌어올렸다. 기억이었다. 그녀가 아니라 그 여자. 그 여름의 숨결. 그 다락방의 달빛. 그날의 목소리. 나는 눈을 떴고 그녀의 얼굴이 아니라 그녀의 얼굴을 한 첫사랑이 거기 있었다. 그 순간 내 안의 감정이 흔들렸다. 나는 지금 누구와 섞이고 있는 걸까? 그녀는 알고 있을까? 이 육체의 갈망이 과거의 잔향에서 비롯된 것이라는 걸? 그녀는 계속해서 내게 다가왔고 나는 매번 마치 죄를 짓는 사람처럼 그녀의 품에 안겼다. 그녀는 내 뺨에 키스를 하며 말했다. 이젠 그 여자 생각 안 나죠? 나는 거짓말을 했다. 응, 안 나. 그녀는 만족한 듯 미소 지었다. 그리고 내 가슴을 핥았다. 나는 몸이 반응하는 걸 느꼈다. 하지만 마음은 여전히 다락방의 그날 밤에 묵여 있었다. 그날 밤 나는 혼자 욕실에 앉아 샤워기에서 흘러내리는 물줄기를 맞았다. 눈을 감자 기억은 또다시 시작됐다. 그녀가 셔츠를 벗을 때의 손짓, 입술을 깨물던 버릇, 뒷목을 어루만지며 말없이 등을 돌리던 그 순간. 나는 지금 다른 사람의 품 안에서 그녀의 입맞춤을 느끼고 있었다. 이건 불륜일까? 아니면 망령일까? 그 후로도 그녀와의 밤은 계속되었다. 그녀는 더 깊은 애무를 원했고 더 많은 공간을 나누자 했다. 나는 그럴수록 더 많은 기억을 꺼내야 했다. 그녀는 내 허벅지를 타고 올라와 속삭였다. 당신 안에 내가 다 들어가고 싶어요. 나는 입술을 다물었다. 그녀가 내 안에 들어오면 그 여자는 어디로 가야 하지? 어느 날 밤 그녀는 울었다. 당신이 날 안을 때마다 눈을 감잖아요. 왜요? 누굴 보는 거예요? 나는 그제야 무너져 버렸다. 미안해. 내가 아직 그 여름에서 못 나왔어. 그녀는 조용히 이불을 덮었다. 알아요. 나도 사실 그게 두려웠어요. 그녀는 등을 돌렸다. 나는 그녀의 등 뒤에서 천천히 손을 뻗었다. 하지만 닿지 않았다. 그녀의 등이 그날 밤 그녀의 뒷모습처럼 멀기만 했다. 다락방은 조용했고 다른 여자의 향이 스며들고 있었다. 나는 창문을 열고 먼지를 쓸어냈다. 그리고 조용히 그곳에 그녀의 셔츠를 다시 걸었다. 흔들리는 햇살 속에서 셔츠는 조용히 춤췄다. 나는 그걸 바라보며 생각했다. 지금 내 옆에 있는 이 여자를 내가 정말 사랑하고 있는 걸까? 아니면 그녀가 채워준 건 단지 그녀의 빈자리일 뿐일까? 편지는 너무도 뜻밖이었다. 회색 봉투, 흘려 쓴 듯한 내 이름, 그리고 익숙한 향기. 열기 전부터 나는 누군지 알 수 있었다. 그녀였다. 다락방에 여름을 태우고 사라졌던 내 첫 번째 죄이자
가장 깊은 숨결. 봉투는 얇았지만 그 안에는 숨이 들어 있었다. 나는 천천히 종이를 펼쳤다. 그리고 심장이 잠시 멎는 듯 했다. 오래 걸렸지? 나도 그날 이후로 매일 같은 시간에 다락방을 떠올렸어. 지금도 가끔 그 바닥의 감촉이 생각나. 너의 손길도, 내가 날 안았던 방식도. 손끝이 떨렸다. 서울에 다시 와 있어. 혼자야. 그리고 다락방 아직 있지? 그 편지를 쥔 채 나는 멍하니 앉아 있었다. 그녀가 돌아왔다. 그리고 다시 그 다락방으로 오고 싶다고 말했다. 나는 머리를 감싸 쥐었다. 지금 내 곁엔 또 다른 여자가 있다. 그녀의 체온, 그녀의 품, 그녀의 속삭임도 따뜻했다. 하지만 그 여름의 그녀는 내 온몸을 기억하는 여자였다. 그녀는 나를 만든 여자였다. 며칠을 고민했다. 다락방을 지울 수도 그녀를 되돌려 보낼 수도 없었다. 결국 나는 답장을 보냈다. 토요일 오후 4시 다락방 문 열어둘게. 그건 유혹이었고 경고였고 어쩌면 파멸이었다. 하지만 나는 이미 그 편지를 읽는 순간부터 빠져들고 있었다. 토요일 다락방은 똑같았다. 나무 바닥 위 바람이 문을 살짝 흔들었다. 그리고 그녀가 왔다. 19살에 내가 봤던 그 눈빛, 셔츠 아래로 흐르던 체온, 눈으로 말하던 그 표정. 모두 여전히 그녀 안에 있었다. 우린 말없이 마주 앉았다. 잘 지냈어요? 그녀는 고개를 끄덕이며 웃었다. 네가 있던 그 밤. 그 뒤로 누구와도 그 다락방 이야기를 못했어. 나는 숨을 들이마셨다. 그녀가 먼저 다가왔다. 셔츠를 벗었다. 그때처럼 단추 하나, 둘, 셋. 아무 말 없이 그녀는 스르르 나무 위에 몸을 눕혔다. 기억나? 그때 우리 아무것도 하지 않았지만 모든 걸 나눴잖아. 나는 그 옆에 앉았다. 그녀의 머리카락이 바닥에 흘렀고 눈동자는 예전보다 더 깊었다. 그녀의 손이 내 허벅지에 살짝 닿았다. 나는 한 번도 잊은 적이 없었다. 그 손의 무게, 그 촉감, 그 속에 담긴 말. 우리는 다시 같은 숨을 쉬었다. 옷은 천천히 바닥으로 미끄러졌고 피부는 다시 만났다. 그녀는 내 귀에 대고 속삭였다. 그때 못한 이야기 이제 해줄까? 나는 고개를 끄덕였고 그녀는 조용히 말하기 시작했다. 사실 그날 나도 너한테 모든 걸 주고 싶었어. 근데 너무 소중해서 함부로 꺼낼 수가 없었지. 나는 그녀를 안았다. 그녀는 내 품에 파묻히며 말했다. 이번엔 안 참을래. 그날 밤 다락방은 다시 젖었다. 숨결, 땀, 입술과 손끝, 너무도 익숙한 리듬. 그녀는 내 아래서 속삭였고 나는 그녀 안에서 울었다. 우리는 단지 교차한 게 아니라 뒤섞였고 겹쳐졌고 녹아들었다. 그녀의 몸은 시간보다 정확했다. 기억보다 뜨거웠고 다른 누구와도 절대 바꿀 수 없는 감각이었다. 그날 밤 나는 그녀의 뒷모습을 다시 봤다. 예전과 똑같이 셔츠를 걸치고 창가에 앉아 있는 그 모습. 나는 말했다. 가지 마요. 이번엔 제발.
그녀는 고개를 숙인 채 말했다. 생각해 볼게. 그리고 다음 날 아침 다락방은 텅 비어 있었다. 그녀는 또 사라졌다. 그날 밤 내 품에서 숨을 섞고 입맞춤을 남기고 몸을 떨던 그 여자. 그녀는 다음 날 아침 다락방에 없었다. 다시였다. 처음 그 여름처럼 말없이 미련 하나 남기지 않은 듯 그녀는 갔다. 나는 침대 위에 흩어진 셔츠 단추 하나를 바라보며 그녀가 남긴 마지막 감촉을 기억했다. 그 단추는 그녀가 가장 마지막까지 쥐고 있었던 것처럼 바닥에 따뜻하게 놓여 있었다. 그날 이후 나는 다락방에 가지 않았다. 가지 못했다. 다락방은 다시 기억의 무덤이 되었다. 그때 현재의 여자에게 연락이 왔다. 그녀가 알고 있었다. 그 여자가 왔죠. 나는 대답하지 못했다. 몸에서 냄새가 났어요. 그 여름의 냄새. 그 사람만 나는 냄새. 나는 천천히 숨을 들이마셨다. 미안해요. 그녀는 웃었다. 하지만 그 웃음은 절단의 웃음이었다. 당신이 날 안을 때 눈을 감는 이유 이제 알겠어요. 그녀는 말했다. 당신은 지금껏 단 한 번도 나를 본 적이 없어요. 그냥 그 사람의 그림자에 내 몸을 포개왔던 거예요. 나는 그녀를 붙잡지 않았다. 왜냐면 붙잡을 자격이 없었다. 그 여자는 내 기억 속에 살고 있었고 나는 그 안에 중독돼 있었다. 그날 밤 나는 다락방 열쇠를 손에 쥐고 마지막으로 그 문을 열었다. 먼지가 쌓인 나무 바닥, 찢어진 스케치북, 그녀가 쓰다 만 향수 한 병, 그리고 우리가 함께 벗어둔 마지막 날의 셔츠. 나는 조용히 방 안을 걸었다. 모든 감각이 깨어났다. 숨이 닿던 거리, 셔츠 자락 아래로 스치던 살, 입술의 떨림, 이불 속 비밀스러운 움직임. 그 모든 장면이 고통처럼 아름다웠다. 나는 바닥에 앉았다. 그 자리에 그녀가 늘 다리를 꼬고 앉아 라디오를 듣던 그 자리에 그리고 그녀의 셔츠를 들었다. 입에 가져갔다. 냄새는 희미했지만 그 여자는 여전히 거기 있었다. 나는 셔츠를 꼭 쥐고 눈을 감았다. 그리고 마지막으로 내 안에서 그녀를 꺼냈다. 그녀의 이름을 부르지도 않고 무릎을 세운 채 숨을 참았다. 눈물이 흘렀다. 그건 쾌락도 후회도 아닌 마지막 고백이었다. 그날 밤 나는 스스로를 안았다. 다른 여자가 아닌 그녀가 아니라 오직 기억 속의 나를. 나는 나를 껴안고 천천히 몸을 흔들었고 그 여름의 모든 것을 조용히 다시 느꼈다. 그녀의 손끝이 내 허리를 감싸듯 나는 내 허리를 쓸었다. 입술을 깨물었고 눈은 감긴 채 그녀의 안에서 나를 끝내는 상상을 했다. 끝이 왔다. 나는 다락방 창문을 열었고 찬 바람이 불어들어왔다. 모든 것이 식어 있었다. 더 이상 그녀는 여기에 없었다. 나는 셔츠를 창틀에 걸었다. 바람에 날리는 소리. 그것이 이야기의 마지막 장이었다.